든다. 캠을 꼽아야 되는데. 자, 오늘은 제가 다른 곳으로 나왔습니다. 이제 막 채비를 다 넣었고요. 이제 캠을 꼽고 있는데, 여기는 지난주 했던 것보다 수심이 조금 더 잘 나오기 때문에 이쪽으로 왔습니다. 오늘은 그리고 특별하게 제가 누차 말씀드렸던 저희 그 신제품 비상 리미티드 405 405를 제가 20대를 모두 세팅을 했습니다. 현재 입고됐고요. 지금 현재 두 곳의 사이트, 제가 몸담고 있는 몬스터 피싱과 또 제가 운영하고 있는 장어의 밴드라는 곳에 두 곳에만 지금 할인 행사를 하고 있습니다. 그래서 할인 행사에 회원들만 그렇게 지금 할인을 해드리고 있습니다. 그러니까 할인 행사 참고를 잘 보시고 공지사항을 잘 보시고 구매하시는 분들은 구매하시면 될 것 같습니다. 그래도 지난주보다는 날씨가 덜 춥습니다. 겨울은 겨울입니다. 지금 저 귀마개를 안 했는데 귀가 지금 시려옵니다. 오늘 그 동출하는 아우가 조금 늦게 온다 그래갖고 제가 지금 저 밑에서 지금 백숙을 지금 만들고 있습니다. 오랜만에 지난주에 내가 그 아우한테 좀 얻어먹은 것도 있고 그래서 제가 좀 닭을 좀 삶아서 같이 먹으려고 지금 준비를 하고 있습니다. 이거 입질하는데? 야, 그래도 이 시기에 뭐가 건든다는 게 정말 대단하네. 또 바람이 왜 이리 부냐. 뭐 지금 낚싯대 다 들어가고 지금 난리지 뭐. 그거 어때 거기는? 난 지금 그 1번 2번 둘이 만났고, 네. 3번은 도다이고 4, 5, 6번도 만나서 난리치고, 뭐 6번 지금 도다이고 뭐 지금 전 난리가 지금 낚싯대가. 파도가 장난 아니에요. 그러니까 네. 물이 한번 또 뒤집히는 거야. 그러니까 이제 더 추워지려고 그러는 거야.
오! 야, 밖에서. 끌어. 6번. 카메라 간다 갖고, 야, 진짜. 자, 간다. 있어. 있어. 야, 네가 거기서 왜 나오냐? 어? 아, 진짜 씨. 돌겠다. 야, 장어처럼 왜 또 땡기냐, 니는? 어?